밤만 되면 시작되는 이 고통. 목이 간질간질 기침이 멈추지 않아 잠을 못 이루는 분들. 오늘 소개할 의외의 해결책 놓치지 마세요. 밤에 기침이 심해지는 이유 3가지입니다. 첫째, 밤에는 면역 시스템이 활성화되면서 호흡기 염증이 더 심해집니다. 둘째, 염증을 억제하는 스트레스 호르몬 코르티솔이 밤에 감소합니다. 셋째, 누운 자세 때문에 점액이 목에 고여 기침을 유발합니다. 그런데 영국 임페리얼 칼리지 연구에서 놀라운 사실이 밝혀졌습니다. 바로 초콜릿 속 테오브로민 성분. 연구 결과 테오브로민 1000mg은 기침약 성분인 코데인과 비슷한 수준으로 기침을 억제했습니다. 카카오 함량 70% 이상 다크 초콜릿 28g에 테오브로민 약 230mg이 들어있습니다. 졸음 같은 부작용도 없어서 운전해야 하는 분들도 안심. 하지만 주의하세요. 8주 이상 기침이 계속된다면 천식, 역류성 식도염 등 다른 원인이 있을 수 있습니다. 반드시 병원을 방문하세요. 밤 기침 때문에 고민이라면 다크 초콜릿 한 조각으로 편안한 밤 되세요. 도움이 되셨다면 구독과 좋아요. 감사합니다.